Phone number তো আছে, দেখি একটা ফোন দিয়া। হ্যালো, আসসালামু আলাইকুম ভাই। ওলা ওলা, আমি বিদেশ যাইতাম আছলাম, বুঝছইন নি? অখন তো আপনার ব্যানার টাঙ্গাইলাম, অন দেখি আর আপনারে ফোন দিছি। অন দেখি একটা ভিসা উসা দেইন না নে আমারে বালা। সৌদি অথবা কাতার বা দুবাই ভাই, একটা বালা ভিসা দেইন না নে। অয়, অয়, আমি যাইতাম তো। সমস্যা না, টেকা উকা রেডি আছে। অন দেখউক্কা, আপনে একটা ব্যবস্থা করিয়া দিতে পারলে আমার ভালা অইবো আর কি। বুঝছইন নি? কানো মিলতাম, বাজারো নি? আচ্ছা, তো ওকে। আচ্ছা, ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওই ভাই, ভালা আছো নি? ভালা আছো? ও, ভালা আছি ভাই। তুমি উন্ডা বা মানুষ যে বিদেশ নিরায়, অখন আমরারে নেও না কেনে? সমস্যা নাই ভাই, আমি কম টেকায় মানুষ নিরাম বিদেশ, সমস্যা নাই, তুমারে নিমু, তুমিও গরিব মানুষ। আর আমার তো রিপ্লে সাইড মুখে মারা ইতা অল জাগাত গেছেগি। আর সব জাগাত মাইনষে আমারে ফোন কররা, আমি যোগাযোগও করিয়ার, প্রায় অই গেছে, প্রায় মানুষ অই গেছে। ভাই, আমার একটা ভিসা দিয়া দেও ভাই। আচ্ছা, সমস্যা না ভাই, আমি তুমারে ভিসা একটা, আমি একটা নামটা লেখিলাম। নাম কিতা তুমার ভাই? রায়হান আহমদ। এই রায়হান আহমদ। দেখছো নি নাম? জি, রায়হান আহমদ। আচ্ছা, তে ইয়ো যে রেজিস্ট্রেশনর লাগি 2000 টেকা লাগবো, 2000 টেকা অনো লেখিলাও। আচ্ছা। তে তুমি ইয়ো করিও, আমার যোগাযোগ করিও। বুঝছো নি? তুমার লগে কানো যোগাযোগ করতাম? যোগাযোগ যে কোনো সময় যেছা কানো পাইবা, ফোন আছে না? আমরা গাঁওত আছি। হয়। আমরা গাঁওত আছি। তুমি একটা আমার লগে যোগাযোগ করিও। আচ্ছা, আর আমার ওবায় দরকার আছে, আমি অখন যাই। আচ্ছা, ভাই। যাও ভাই। আচ্ছা, ওয়ালাইকুম আসসালাম। আচ্ছা, যাও। সোনা মাই গো মাই, বিয়া করাইয়া মোরে বানাইলা জামাই, সোনা মাই গো মাই। গেলে বউয়ে কয় করোগি কামাই। ওই, কিতা কস ইতা? তুই কিতা কস বে বন্ধু ইনো? বল রে বাবা, বল। তুই দেখি যে সুন্দর গান গাইরে। না বে, গরু রাখলাম, ভালা লাগে না। গরু তো তোর নি? ওই আমার। সুন্দর আছে বাক্কা। এ বন্ধু, খবর পাইছো তুই কিচ্ছু? কিতা বে? তোর পাড়ার নু রহমত ভাই নু বিদেশ থাকি আইছইন, তাইন বালা গাঁওর হক্কলটিরে বিদেশ নিরা গিয়া। দূর, তা জানি। দূর বেটা, এদিন তো দেখুর তোমার ইয়ো নাই দিগু। দেখে লুঙ্গি পিন্দা চিনতো, অখন ইকে প্যান্ট পিন্দা বেটা, রাস্তাত যে চশমা পিন্দা, আগার কয়বেলা হইয়া বুধবারে বিদেশ যাইতে। ও তুমি আর আমি মরলাম খালি লুঙ্গি পিন্দা, আমরা কিতা কপাল খুলতো না নি সারা জীবনে? কে আমরা দুই যাই। ও হুনছি বালা একটা সুবিধা, তাইন খালি 20 ইয়ো বালা, টিকেটর টেকা দি তাইন নিরা গিয়া, তাইন আমার ট্রেনিং দিয়া আইছইন 2 বছর। ও তাইন খালি কইছইন টিকেট 40,000 দিলে বাদে অনেকে কাম করি দিলে দিমু, না দিলে নাই। অখন এক কাম করবা, কপাল খুলছে, তুমি গরুগু বেচিলাও আর আমি ছাগল দুটা বেচিলাই। বেচিয়া চলো, বেটারে ধরিয়া যাইতাম গি রে, আতো পাও ধরিলাম আমরা দুজন। আমার গরু বেচে 50,000 পাইমু। ও ভাই, আমি তো মোটে 10,000 দিলাই। ও, দিমু না, দিলাইমু। বেটারে দুজনে, দুজনে। বন্ধু করে খারাপ আইনবে। তাইন তো ফাইল এখান লইয়া আছে, বেটারে লইয়া রাস্তা বায় আটিরা, যে ঘুরে ফাইরা ঘুরে নিরা, এসে পাইতাম না, টিকেট খালি অই যিবো, সুবিয়া। হ্যাঁ, যাই, যাই, আমার সুবিয়া। তো উনো লেখছো তো, তাই না? জি, এনো চাইরজন। এনো চাইরজন। ও কয়জন? ও চাইরজন। আটজন, ও আরো, জি, ও সর্বমোট এখানো। আর ও আছে। ও, ও, লেডিস। ও, লেডিস। মহিলা, মহিলা আরো এরা আমি নিতাই নিবা। নিমুগি, গরিব, নিমুগি, সমস্যা অইতো না। না, মাসি নিতে বাদ গো। আচ্ছা, এটা দেখুন, ইয়ে হইছে তো, 12 জন, 12 জন, 12 দুগুণা 24। 24। 24,000 না নি? এটা রেজিস্ট্রেশন করা লাগবো 2000। মাথায় মাথায় না, 24,000 লেখিলাই। অলরেডি 24,000 লেখি। কিন্তু ওটা লেখা, এটা আমি কইয়া দেওয়া লাগবো সেক্রেটারি সাহেব। আমারও ফোন আইবো। আর ও, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম রহমতুল্লাহ। ওই ভালা, ভালা। ওই আপনে ফোন দিছিলাম আর। ও। আচ্ছা, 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 বুঝছো। ফোন আইছে মনে হয় আপনার। ওই ফোন তো গেলা ভাই, বিভিন্ন ধরনের ধান্দা। ঠিক আছে। এই যে বড় বড় মানুষ ধান্দা থাকবো তো। হ্যালো। না, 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 আকেল, আকেল সুরা, সুরা, হ্যাঁ। না, দাওয়ার, দাওয়ার, হ্যাঁ। হ্যাঁ, তাল, তাল, হ্যাঁ। 5, 5 রিয়াল, হ্যাঁ। না, অলরেডি আমার মানুষ অই গেছইন তো প্রায় 35 জন, হ্যাঁ। তে আমার বিমানর টিকিটও কনফার্ম অই যিবো, আশা করি। অন্য দেখো চাইন। আচ্ছা, আমি দেখি, 34 তারিখ, 34, 34, 34। তে ইনো পড়ছে এপ্রিলও, এপ্রিল 16 তারিখ, 34 জন। এই টিকিট 34টা আমার লাগবো। কুলু কুলু। হ্যাঁ, তাল, তাল। হ্যাঁ। ওকে, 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 ওকে। হ্যাঁ, আচ্ছা, বাই। নো সা, তাল, আমি তা কিতা কইলা? ইটা তুমি বুঝতায় না। ইটা আরবি ভাষা, ইটা আমরা মাতিছি যে মানুষ যাইব তো জন। আমরা তো কিছু তাই চাই। না, ইকবা, ইকবা, সমস্যা নাই। না, ইটা লেখা অই গেছে তোমার। ইটা লেখা অই গেছে। আচ্ছা, ভাই, অকলতা বাদ দেও, আমি এক দরকারে আইছি, ও দরকারটা আমার মাথা। আচ্ছা, কিতা তোমার কথা? ও যে ফোন দিছিলাম আপনারে, বুঝছেন নি? ও ওরা ভিসা দেইন না নি আমারে বালা? ভিসা তো আছে, যাইতে পারার সমস্যা নাই। যাইতাম পারমু। তে কত অইলো গিয়া, ইনো তোমার নাম কিতা ভাই কইলা? স্বপন। স্বপন চৌধুরী। কিতা ভিসা দিবা, কাম কিতা? ভিসা আছে, বিভিন্ন ধরনের ভিসা আছে, খেজুর পাড়া, খেজুর খাওয়া। খেজুর গাছো তো বেশি কষ্ট রে বাবা। ইটা যাইতায় নায়, ঘাস কাটা আছে, ছাগল রাখা আছে, উটর দুধ ওটা পাতলা চাতলা একটা কাম দেখো, বুঝছো নি? উটর দুধ খিরাইয়া খাওয়া। ওটা। ইটা আছে। আচ্ছা। দুধ খাইতে পারো তুমি। খাইতাম পারমু। ইটা আছে, এরপরেও আমি তোমার হকলরে লইয়া বইমু, বইয়া আমি কইমু, কে কোন ভিসা যাইতা, ইটার সমস্যা অইতো না। এরপরে কওয়ার পরে আমি ভিসা কনফার্ম করি দিমু। তুমি তাইন যাইবা। আচ্ছা, কত টেকা? অল্প টেকা যাইবা। কত টেকা ভাই? ইটা অল্প, একবারে অল্প। আনুমানিক? আনুমানিক থুড়া আর, ইটা বেশি না, থুড়া যাইবা, ইটা অইবো। আর তুমি আচ্ছা। 2000 টেকা দিলে ফিস, ইটা অইলো ফিস লাগে 2000 টেকা। তুমি আমারে পাইবা যে কোনো সময় দিবা। তে ও যে টিকিট ফিকিট লাগবো, কত টেকা লাগবো ভাই? না, না, অনো টেকা টুকা না, তো খালি টিকিটর 40,000 টেকা আমারে খালি দিলে, খালি তুমি অনো গিয়া যাও। আচ্ছা, আমি আচ্ছা বাড়িত কাইল মাতিয়ার আপনারে টেকা দিই। আচ্ছা, সমস্যা, খালি তুমি দিলেই হবে। আমারও ফোন আইছে, বুঝছো নি? আমি কি জানি, আমার তো অফিসের লগে সবসময় যোগাযোগ। আর আমি তো সব করা লাগে। কত মানুষ আইতে যাইতে। আচ্ছা ভাই, তে যাই, ওটাই আরো মানুষ আইরা, তারা আইরা, এই যে ইসলাম, তারা ছুটি যায়। আচ্ছা, তে ওটা ম্যানেজ করি ইনশাআল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ। আচ্ছা, আলহামদুলিল্লাহ, যাও। আচ্ছা, আচ্ছা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম। বাজার খরচর লিস্ট দিছইন নি বা? জি, চাচা, দিছইন। দিছইন নি? জি। যাই হোক, আমরা বাজার থাকি বাজার করিয়া আই ওই। জি। আসসালামু আলাইকুম চেয়ারম্যান সাব, কিতা আছইন নি? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতারে রহমত, ইতা কিতা লাগাইছস গাঁওত? একগে মুরুগ, আঁস, গরু, ছাগল বেচিয়া পাগল অই গেছইন বিদেশ যাইতা। তুই হকলটিরে পাগল বানাই লাইছস বিদেশ নিতে করিয়া। ইতা কিতা লাগাইছস? আমার গাঁওর হকলটি পাগল অই গেছইন গিয়া। ইতা তো আর্মির লগে মাত কথা করিয়া আইছি, এলাকার গরিব থাকায়, উরুতা উরুতা ওটারে নিয়ার। বুঝছো? নিলে না গরিব হকলটি বাঁচলা। আর ইতা কাম কাজ করিয়া কত আর আস্তা দিন পাইবা, ও তার লাগি আর কি। দেখিস রে বা, আমরার গাঁওর গরিব ফুয়াইন কুনতা নষ্ট করিস না। 40,000 টেকা কিতা বিদেশ নিবে, আমি তো কুনতা বুঝিয়ার না। না, বুঝার দরকার নাই, ইতা বালাউ যাইবা, ইতা রুজি রাজিও করবা, বালা ভিসা, ইতা বালা ভিসা, ইতা সমস্যা অইতো না। দেখিস, একগে গরু ছাগল বেচিয়া যাইরা, 40,000 টেকা দিয়া কিতা বিদেশ নিবে? আমার ফুয়া ফাটাইলাম 3 লাখ টেকা দিয়া বিদেশ, আর তুই 40,000 টেকা দি কিতা নিবে বিদেশ? আমি কুনতা বুঝিয়ার না। আর গরিব গুন্দারে নষ্ট করিস না। এক কাম কর, যদি এসে কুনু সমস্যা অয়, তে তোর কিন্তু খবর আছে। না, না, অউ যে 40,000 টেকা দি যাইরা, ইতা গরু, ছাগল, আশ পাশ বেচিয়া, ইতা হক হালাল, ওয়াল্লাহু হালাল টেকা, ইতা বালাউ ভিসা। ও তো খেজুর, খেজুর, ইতা বালা ভিসা, ইতা সমস্যা অইতো না। দেখিস, আরবি টারবি জানো না, হকল যে ইতা কুলু ওয়াল্লু ওয়াল্লু হই যা, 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 ও যা। আচ্ছা, ঠিক আছে। ওকে, ওকে। ইতা কিতা লাগাইছে বেটা ভাতিজা? ইগে তো সারা গাঁওর ফুয়াইন্তরে নষ্ট করি লিলো। জি, চাচা। ভাই তো গেলা প্রচুর টেকা, ইগে কয় 40,000 টেকা লিবা। ও, ইতা কিতা লাগাইছে? ও দেখ, একগু এখন কামো আইরা না, গরু একটা যাইরা বন্দে দি, ওবা দীর্ঘা দেওয়া, হবা দীর্ঘা দেওয়া, মাইনষর ধান খাইরা, মাইনষে গালিরা, আর একগু কামো আইরা না, বিদেশ যাইতা করি পাগল অই গেছে। জি, চাচা, বুঝিয়ার না। যাই হোক, বাজার আনতে হইতো। ও, আইও। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম সালাম, বালা আছো নি বা? জি, বালা, আপনে বালা নি? ওই আছি আলহামদুলিল্লাহ বালা। কিতা বা, তুমি তাইন কামো উমো যাও না কেনে? আমরা আর কাম করতাম নায়। কেনে বা? আমরা বিদেশ যাইতাম, তুমার বাড়ি সারা জীবন কাম করি খালি লুঙ্গি ফিনলাম, একটা ফ্যান দেও না। তুমার ফুয়াইন চাইরোগু বিদেশ পাঠাইলা, আমরা বিদেশ যাইতাম না নি? আমরারে রহমত দলালে কইছে আমরারে 40,000 টেকা দিতাম, আমরা গরু বেচি, ছাগল বেচি, আমার বউ সোনা বেচি, আমরা বিদেশ যাইতাম। আমরা যাইমু বিদেশ। আর কাম করতাম না। হুনো রে বা, আমি কই, ইতা পাগলামি করিও না, আমার কথা কানতা তুমরা হুনো। ইগে 40,000 টেকা কিতা বিদেশ নিবো, আমি কুনতা বুঝিয়ার না। ইগে তুমরারে ঠগাই লইবো রে বা। ও, ঠগাই দেওয়া ঠগাইতো না, এনে তুমার ফুয়াইন বিদেশ পাঠাইতো না, আমরা গিয়া ধনী অইযিমু করি, তুমি আমরারে কুযুক্তি দিরায়। এ মানিস না রে, আমরা আমার বউর সোনা বেচিলাম, তুই তোর বউর গরু বেচিলি। তোমার মানুষ তুমি যাইও, আমরা তোমার আমরা এ, 40,000 টেকা যাইতে পারতায় না রে বা। তুমি চেয়ারম্যান, আমরা মানি না। আমরা কাম করতাম না, খালি লুঙ্গি পিনতাম সারা জীবন। দেখছইন বেটা ভাতিজা, ইতা কিতা লাগাইছইন? ইতা তো পাগল অই গেছইন। রহমতে ইতারে পাগল বানাইলাইছে। ইতা তো এবারে গরু, ছাগল, সোনা উনা বেচিয়া বেটির যাইরা গিয়া। তুমার 40,000 টেকা বিদেশ যাওয়া যায় নি বেটা আইজকাইল? জি, চাচা, রহমতে বাদে পাগল মারি দিব টেকা সারা লইয়া। দেখছইন, ইতা বুঝরা না রে বা, আমি কইলাম তারারে বুঝাইয়া, তারা তো বুঝ মানের না। জি। এখন তো আমার গাঁওর ফুয়াইনগুন নষ্ট করিলাইছে রহমতে রে বা। ইস। যাইবগি, রহমত যাইবগি, টেকা সারা লইয়া যাইবগি। আরে বেহুশ। বিদেশ যাইতাম করি কাম সাম এক সপ্তাহ ছাড়িছি। আমি তো যাই কই মারা দিলে। আচ্ছা, আমরা তো গরম করতে বাবা, তে আমরা কিতা কিতা লাগে, আনতা করি বাবা। ফাহিম তালুকদার, শাকিল চৌধুরী, শাকিল চৌধুরী। লেখা আছে। ঠিক আছে, তে কালকু তুমি তাইন আমারে 40,000 টেকা, দুজনে 80,000 দিও, আর টিকিট কনফার্ম করি লিয়ার আমি। যাইবা গি, আর লেডিস আগুন তো টেকা পেড অই গেছে। ও সুমাইয়ার ফুড়ি তুমি? ওই, সুমাইয়ার ফুড়ি। ওগুলো আমার ভিডিও অনো দেখা অইতো। ঠিক আছে। সমস্যা না, দেখা অইবো। আর কে কিলা যাইতা, কিলা ব্যাগ টেগ নিবা, ইটা আমি কই। কইয়া দিবা, টেকা কালকু দিবা। টেকা কালকু দিলে। কালকু দিতে অইবো। কালকে দুজনে 80,000 টেকা। মোর বউ সোনা বেচিলে। আজি ইটা কিতা বেচবা তোমার তানো? আচ্ছা, আচ্ছা, আমার গরু একটা আছে, কিতা বেচবা? এইগু তোমার তানো দিয়া। তোমার সব কই পাইবো, তোমার মিলে আমার না। সব সময় পাইবা, ফোন আছে। আমরা গাঁওত আছি, গাঁওত আছি। আচ্ছা, আচ্ছা, ঠিক আছে, কালকে আমরা টেকা দোকানো চালাই মারি করে। আমরা কালেকশন করিয়া, ও খালি তোমার তানো রইছে। ওই তো অলরেডি টিকিট আইছে। আমরা আর তোমার দুইটা। কালকু কখন যাবে? আচ্ছা, আচ্ছা, বন্ধু, আচ্ছা, আচ্ছা, কখন যাবে? তোমার টেকা দিমু, বুঝছো নি? তুমি টিকিট রেডি করিও। আচ্ছা, যাও গি, যাও গি, যাও গি। আল্লাহ, জানো রে, ও তো মাতলে যাবে, তাহলে তুমি মারা বেশি, তা দিলেই। এ বন্ধু, যাইতাম তো নবে, এখন টেকা গতি দিবা নি বে? আমার তো বেটা রে, এই তো গরু তো তুমি গুনাই টেকা পয়সা না। এই, আমার বউ সোনা আছে। ও তো ওইগুলো কইলে তো নাই। আমি এক কাম কর, চুরি করি ওর ভাই বেশি জ্বালাই দিব, রহমতে সিট পাইতাম না। তুই এক কাম কর, লাল টেকা বেচিলা। আমার গরু তো এখন গরু গেলা গাই, মায়ের ওটা হাল্লা উল্লা লাগাই, টেকা দিতে আমি বিদেশ যাইতাম, আমি বসে যাম। আমি কি আমার হউররে ফোন দিমু, কইমু, "তুমি টেকা 40,000 টেকা অইলে আমি বিদেশ যাইতাম, আর তোমার ফুড়ি এখন নগি ভাই, এরা সেফটা করবো।" আমি আমার গরু গেলা গাই, আমার ডেক ভাঙমু, বাসন ভাঙমু, হকলতা ভাঙমু। ভাঙি পারে, বাড়ি ছেড়ে ভাঙলে বিদেশ যাইমু রে ভাই, ওখানে হলো সে লঙ্গি পিনতে পারলাই না, কই যাবে? ও রাইত গলা থাইও। ও যে তুমি বেটা গিলা। ও, ওলা, ওলা হিন্দান বইলে কা, বুঝলা, সব বিউটি। ওই, ওই, ওই। চল, পয়সা চল। যাই, মাই, মাই লাগে। এই যে, এটা আমার কোনো টেকা জোগাড় করছি না। রহমত দলালে হচ্ছে টেকা ইচ্ছা। এ, হই গেলে বে, উনস্তানি অত মাত মাতি তোরে, উনস্তানি ভালো লাগে না নি? টেকা সুবে 40,000 টেকা দিলা, বিদেশ দিতাম। রহমত দলালে কইছে, কাইল তোমার ইচ্ছা। তোমার বাপর বাড়ি থেকে আনিও, তোমার বাপরে ফোন দাও, বাপরে ফোন দাও, কও আমি বিদেশ দিতাম। আর তোমার খালি লঙ্গি কিনতে পারতাম না। তোমার বোনের জামাই ইগু বিদেশ গেছে, তাইন টেকা দিতো না, আমার ইচ্ছা ও টেকা। আনাই বাইরে সেপটা হয়ে গেল, আমি মার দিতা, এটা আমি লাইমু। রাখ তুলে না, টেকা দাও তুমি। আর তো সোনা বেশি দাও। টেকা দাও, সুবে টেকা দাও, বিদেশ দিতাম, কাইল দিতাম। তোমার অনেক ইয়া সোনা দি মনে কিনিয়া জামাইয়ে। দাও সুবে দাও। আবার কিতা কইবে, কিতা কইবে? না, চা বেটিন মাররাম না, খালি, খালি কেস অই যাইবো করি। না, হাঁটাই ওলাই দিম, সুবে টেকা দাও। কাইল দিতাম বিদেশ আমি। এরা আমি সুবে দাও, আমি ও যাইরাম, অনো, সোনা বেশি দিলাই নি। আপনারারে আনা অইছে যে বিদেশ যাইতায় যে কার কিতা কাম কাজ আছে কিবা না আছে, ওগুলো আমি খবর রাখি। আর আশা করি আমি ওখানে কইয়ার যে অকল আশা করছো যাইতে আমার এলাকার ফুয়াইন ভাই ভাতিজাইন অকল আইছো, তে যাইতায় কাম কাজ বালাউ আছে, টেকা পয়সা বেশি বেশি রুজি করবায়, আর বাড়ির কোনো টেনশন করবায় না, আমরা আছি, তে বাড়িতে দেখাশোনা করমু। আর ইনো কাম আছে, বালা কাম আছে, রেস্টুরেন্টর কাম আছে, মাজরার কাম আছে, খেজুরর কাম আছে, খেজুর খাইয়া ফালাইতায়, আও কাম আছে। এরে হুনো রে বা, আমরা তারে গরু রাখছি তো আমরা দেশো নানি। আমরা তারে ঘাস কাটা, গরু রাখা, ওটা দিলে, আমরা উট রাখতাম। সমস্যা না আছে। ওটা আমরা দিলে। তুমি যাইবা গিয়া ছাগল পারবায় তো? ও, আমি পারমু, পারমু, পারমু। আমি গরু রাখতাম পারি, গরু পারি। তে তুমি গরু। আর আমারে দিবা, ছাগল। আমারে দিবা, আমি বাংলাদেশে তেমন কাম করছি না রে, আমারে তে তুমি খালি খেজুর খাইয়া ফালাইবা। খেজুর? ও কাম। ও কাম। ও, আমরা খাওয়াইছি। অইবো, অইবো, অইবো। আর আমারে লইবা খেজুর গাছ সাফ করা। ও খেজুর, ও, তুমি গাছ বাইতা পারো, খেজুরও বিদেশ যাইতায়, পেন পান বালা, পেন পান কিনবায়। আর ওই যে একটা কিস আছে, কিস ব্যাগও কোনো কাপড় নিতে পারতায় না। জোর ব্যাগ ইটা নিবায় না, সুটকেস তোমার ওর বাড়ি। ও, ওর বাড়ি সুন্দর। তোমার বন্ধু তো। আমার যে বন্ধুর ওগু তুমি হারাই দিবায়। আর ভাবি, ও তোমার জানো আছে, নিবায়। আর আশা করি বিমানো উঠার সময় জুতা কিন্তু বিমানো জুতা, জুতা ফালাই দিবা। ইয়া আল্লাহ, জুতা আমরা তো আইবো। আরে জুতা আইবো। আইবো, দোকে। আইতো আরো ভালো হইছে। ও, বুঝিলে। ইয়ো বাবা, জুতা ফালাই দিবা। আর বিমানো উঠার পরে আমি ওটা গাছ কাটার বড় রশি, রশি দিই। ওলা, হলে বইয়া, চক্কর দিয়া বান্ধি দিবায়, ওখানে। কেনে ভাই? ও না, আমরা বান্ধিও। বিমান উঠবো খালে উল্টিয়া পড়ি দিবায়। ধরিয়া ওই দাম। ও, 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 আচ্ছা। সিটো বইও না, সিটো বইলে সমস্যা, উল্টি দিবায়। এখানো বইমু। ও তলে। বই, বই, তলে বই। বইয়া বালা করি বান্ধিয়া। আবার বিমান আমার নু আছে দুইটা। একটা কালা। মানে আমরা কিলা উঠতাম, কোনটা কিলা দিতাম? উঠতাম আমরা? চিনি না তো আমরা। ফুটফুট একটা। আর কালা একটা। ফুটফুট ওগু দুটি। দুরুগু। ও ফুটফুট যে বাঘর লাগান সিধা সিধা ওটা। ও আচ্ছা, আচ্ছা, ও আইনো আরবি কইবো কুলু কুলু। ইটা তুমি জান বুঝতায় না, তুমি জান খালি কইবা, "ওই, ওই, জি ওই।" খালি কইবা, "জি ওই", তো কইবা, "ইটা তো মাফি মুশকিল।" দাউবার, দাউবার। ইটা আমরা চিনি না রে, ইটা তো আমরা ফলো করি। বাদে গিলিবায়, বাদে গিলিবায়। ওই গিলিবায়, ইনো গিলিবায়। ইনো কতদিন গেলে গিলিবায়? ও ভাই, সকাল কটার সময় তো? দাঁড়াইতাম ওটা সামনে। কোনো জান কই আর? 9টার সময় তুমি কেন আইবা? আমার সেক্রেটারি সাহেব আছে, ওইখানে আছে। না, যাওয়া লাগতো না। গাড়ি দিলে আইবে, গাড়ি নিয়ে পৌঁছাই দিবে। মানে কাউন্টারের ভিতরে। গাড়ি ভাড়া নিয়ে পৌঁছাই দিবে। তুমি সেক্রেটারি। জানা বেটি যাইবো গি ফালাইয়া। কিতা করতাম, চেয়ারম্যান রে তো। Chairman, chairman, chairman. আমি কিতা করি? বুঝিলাম, বুঝিলাম, কাম করা, চেয়ারম্যানরে সুন্দর করি আমরা বুঝাই না। আর কই, আমার কাম করা লাগবো, কিতা করবো, কিতা করা লাগবো। ও চেয়ারম্যান চাচা রে, ও আমরা তো সর্বনাশ হয়ে গেছে রে। কিতা হইছে? ও তাই বিদেশ যাইতাম গেছিলাম, রহমতে আমরারে বাগিয়া গেছে গি রে, সারা টেকা পয়সা নিয়া। তোমরারে আগে কইছিলাম আমি গরু উরু বেচিও না, তোমরা ই পাগল অইলা কিতার লাগি? আমি তোমরারে অতখান করি বুঝাইয়া কইলাম, অত করি বুঝাইয়া কইলাম, তোমরারে তো আমার কথা হুনলায় না। তোর আমার গরু আর আমি বাইরে, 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 আমার গরু আমার বেটি দিলে, আমার বেটি যার কি? আমার বেটি যার কি? আমি জানি না, তুমি যত করো, আমি জানি না এটা। আমি 40,000 টেকা দিছি বাবু, বুঝছো নি? অখন তো আমি এদিনও তারে কইছি, রহমতরে কইছি, তুই আমরার গাঁওর ফুয়াইন্তরে নষ্ট করিস না, গরিব অকলটিরে নষ্ট করিস না, ইতা গরু বেচিয়া, ছাগল বেচিয়া টেকা দিরা, আঁশ বেচিয়া টেকা দিরা। তোমরা আমার কথা হুনলায় না, ইগিও গাঁওটারে নষ্ট করিয়া গেল গিয়া। এক কাম করো, এখন যখন বিপদ অই গেছে গি, কিতা করবায়? মানে আমরা তারে আবার তোমার বাড়ি কাম করবো, আবার কাম করবো আমরা রে বাবা। এখন কও চাই আমি অখন তোমরারে কিলাখান কাম দিতাম? না রে, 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 জেলা বালা তুমি কাম করো, আমরা কাম দিতাম। আচ্ছা, তে তোমরা দুইগু কাইল থাকি আইও কামো, আর তোমরা দুইগু আগে যে কামো আছলায়, ও কামো যাইও। আর ও টেকা কিন্তু আমরা লইয়া দৌড়বো। আর ও টেকা কিন্তু লইয়া দৌড়বো। আচ্ছা, রহমত বিদেশ থাকি আউক, আইলে আমি তারে ধরমু, ধরিয়া তোমরার টেকা লইয়া দিমু। আর আমরা মা বাপরে কিছু বুঝাইলে রে, আমরা আচ্ছা, আমি বুঝাইমু, অসুবিধা নাই। আমরা যাই, আমরা কাল সকালে আমরা আইমু। আসসালামু আলাইকুম। কামাইও ভাই, তোমরা কামাইও। রহমতের মতো অনেক দলাল আছে আমাদের সমাজে। তারা মানুষদের কম টাকায় বিদেশে লোভ দেখিয়ে তাদের রক্তচোষা টাকাগুলো নিয়ে যায়, কিন্তু তারা এদের কোনো কাজে আসে না। তাই আসুন, এদের মতো দলালদের কাছ থেকে আমরা দূরে।